이제 20살인데 막상 둬보니까 별것도 없고. 저 이제 어떻게 해야 돼요? 20살이고 좋은 날이고 자유의 몸이 된 거야. 근데 이게 뭐니 아무것도 아니잖아. 어른이 된 거야. 그냥 어른이 된 거야. 그냥 어른이 된 거야. 평범한 어른이 된 거야. 평범한 어른이 된 거야. 누군 무슨 데를 가고 누군 군대를 가고 누군 재수를 하고 누군 일자리를 찾네. 가족들의 어루만진 그 달콤한 로맨스는 끝 남은 건 그저 서두름과 서투른 뿐. 깃털 같을 줄로만 알았던 20살의 무게 이젠 바위가 되지 눌러 20살의 후회. Oh no 이제 막 동화책을 뒤처럼 피터팬들 전부터 없었나봐. 네버랜드는 약간의 해방감 약간의 안타까움 낯선 세상에 드는 약간의 반감. 이미 성인이니 나 시침이 되고 싶지. 젊은 미니 청춘이니 다 부질이 없어 really. yeah. 내 가사 봐봐 철들었어. 취직한 친구는 철 대신 서류 철들었어. 난 애어른이었지만 이제는 어른 아이 챙겨주는 엄마도 없어. 긴 일을 거는다. 20살이고 좋은 날이고 자유의 몸이 된 거야. 근데 이게 뭐니 아무것도 아니잖아. 어른이 된 거야. 그냥 어른이 된 거야. 그냥 어른이 된 거야. 평범한 어른이 된 거야. 평범한 어른이 된 거야. 20대 남성은 비리 받게 되는 것 중심이 두려운 군입대 영장 멀게 느꼈었던 일이 현실이 돼. 어릴 적에 크면 통일될 거래라던 엄마 말만 철석같이 믿고 믿었네. 현실은 건실한 1급의 현역 대상자. 건강이 멀쩡한 친구도 4급인데요. 난 왜 쓸데없이 건강하기만 한 거냐. 국방의 의무 그건 청춘 사망